আসসালামু আলাইকুম। আপনারা আমরার ভিডিও দেখইন, আর যার লাগিয়া যারা ব্যবসায়িক প্রতিষ্ঠান অকল চালাইতরা, দোকান দাকান আছে, এরা আমরারে ডাকাইয়া আনইন অ্যাড দিবার লাগিয়া। তো আজকে এমন একটা দোকানর লগে আপনাইন্তরে পরিচয় করাই দেওয়াত আইছি, যে দোকানো যাবতীয় সরঞ্জাম আছে। দোকানর নাম অইলো গি 99 মার্কেট। ইখানো 99 টেকা থাকি শুরু করিয়া তুরা আপ টু মনে করেন 500, 600 পর্যন্ত মাল আছে। আর লোয়েস্ট 20-30 টেকিও মাল আছে মনে হয়। 20 টেকি, 30 টেকিও মাল আছে। তো ইখান পুরাখান মালে ভরপুর একটা দোকান, আস্তা দোকানো পুরা চাইরো সাইড ভর্তি মাল। কুন সাইড দেখাইতাম, কুন সাইড না বুঝবাইয়ার না। তবে আপনাইন্তরে আমি এক মুহূর্ত থাকি দেখাইমু কিতা কিতা আছে, কিতা কিতা নাই। আর দোকানর অ্যাড্রেসটা কইলাই প্রথমে। দোকানর অ্যাড্রেসটা অইলো গি নিলাম বাজার, আমরার পাথারকান্দি থাকি আওয়ার সময়, মানে নিলাম বাজার ঢুকার একটু আগ মুহূর্তে আরি, সড়কর পশ্চিম সাইডো, একদম মেইন রোড লাগাইয়া ওখানে 99 মার্কেট আছে। তুরা সড়ক থাকি তুরা উপরে আরি সিঁড়ি বায় উঠতে লাগে। আর ই দিক থাকি করিমগঞ্জ থাকি যদি আইন, তে নিলাম বাজার ক্রস করিয়া যাবার আগে ওখানো পাইবা সড়কর ডাইন সাইডো এই 99 মার্কেটটা। তো ইখানো কিতা কিতা আছে, কিরকম কিতা রেট, একটু আমরার জামিল ভাইয়ে দেখাইবা। ও, এগু 99-র আইটেম। পার্স। খালি অগুই না পুরা? ওই যে ইটা পার্স যতগু আছে, সারাউ 99-র আইটেম। যত সামান তো আছে। বেশিরভাগ 99-র আইটেম, মানে 90% আইটেমও 99-র পাইলিবা, 10% অনলি মানে 99-র আপে দিয়া অইবো। ওই যে হান্ডি বাসন যেটা আছে। হান্ডি বাসন ইটা সব 99-র। সব? সব 99-র। আর ইটা চেয়ার, প্লাস্টিকর যেটা আইটেম প্লাস্টিকর আছে। বাইচ্চার আর পটি chair, baby chair যেটা সব 99-র পাইলিবা। আরও বেডশিট আছে, বেডশিট মনে করইন এক পালং সাইজ, এক পালং সাইজ বেডশিট পাইলিবা আপনারা 99 টেকায়। বা বড় টাওয়েল আছে, গোসল করিয়া চেঞ্জ করবার, ইটাও 99-এ পাইলিবা। এগু কিতা বালিশর এগু কভার? বালিশর কভার তিনটা 99। তিনটা 99? তিনটা 99 টেকা। আচ্ছা, ও দরজার পর্দা মানে অনলি 99, 99। ইখান জানালা, দরজারও আছে, দরজারও 99-এ পাইলিবা। পর্দা। পর্দা। ই বাজু সামানে, ইটা রেট বাজু কিলা? লেডিস প্লাজো, ইটা সব 99, বা এক দুইটা আছে, ওইগু 149-র আইটেম। আর 99-র উপরে কোন আইটেম? 99-র উপরের আইটেম আছে, ও মনে করইন বেগি জিন্সগুলা 149 পাইলিবা, লেডিজর বেগি জিন্স। আর ওই যে সামান যেগুলা আছে? ইটা সব 99-র। আর ইটা আইটেম? ইটা আইটেম ওলা মিক্স আছে, কাপ সেট পাইলিবা 99-এ, পুরা কাপ সেট পাইলিবা। কাপ সেট ছাড়া যেটা সেট ছাড়া ইটা মনে করইন 12 পিস 99ও আছে, আর 6 পিসও আছে 99 টেকা। ওই যে প্লেট স্লেট ইটা সব 99? ইটা এগু থোড়া কম আছে রেট, 60-70 ওলা থাকবো, মিক্স আছে। এক প্লেট? এক প্লেট এগু, ট্রে আর এগু। আর ইটা জুতা? জুতা ইটা চপ্পল, লেডিস চপ্পল, জেন্টস চপ্পল যা আছে সব 99-র। ও যে চপ্পল যেটা সারা 99-এ পাইলিবা, যে কোনো জোড়া। আচ্ছা, ও যে উপরে যে হরক, সুন্দর হরক লটকাইল আছে, ইটা? ইটা ইদর আতায় আনছি মনে করইন 99-র উপরে থাকবো, তবে মার্কেট থাকি মনে করইন থোড়া কম থাকবো, অনলাইন থাকি বহুত কমে পাইলিবা। Total item online থাকি। ইটা আইটেম? ইটা আইটেম তো অনলাইন মানে 99-র উপরে থাকবো, কিন্তু অনলাইন থাকি কমে পাইলিবা। আপনারা অনলাইনও মানে অর্ডার করতা, অর্ডার করবার আগে একবার দেখিয়া যাইবা, ইটা অনলাইন থাকি কমে পাইলিবা। অনলাইন থাকি কেমন কম থাকবো আপনার এনে? অনলাইন থাকি মনে করইন তার 100, 150, 200 টেকা কমে পাইলিবা। আর ও যে নিচে যেটা ব্যাগর আইটেম বা আরো যত আইটেম আছে, ইটা কিলা কিতা? বেশিরভাগও 99, তবে স্কুল ব্যাগ মনে করইন ওই সাইজর 149, পুরা বড় সাইজর পাইলিবা 199-এ। চপ্পলর আইটেম পুরা 99। আর বাইচ্চারার মনে করইন ও যে যেটা আইটেম, ইটা 49। জোড়া, জোড়া 49। ও যে যেটা সামান, ইটা রেট কিলা? এগু মনে করইন 350, স্ট্রেট প্যান্ট আলা 350 পাইলিবা, আর প্লাজো, ইয়ো, মানে আর পাটিওয়ালির লগে 499 নিচে পাইলিবা। 499 অইবো পাটিওয়ালির লগে। আর স্ট্রেট প্যান্ট আলাদা আলাদা। আলাদা আছে। ইনো সব ওটা কাপড় তো? ওলা, ওলা, মানে থ্রি পিস। যখন থাকিয়া অনলাইন মার্কেটিং শুরু অইছে, তখন থাকিয়া আমরার এতদাঞ্চলর যে দোকান দাকান আছে, ইতা দোকান অকল মানে বাড়ি খাই গেছে। কারণ অনলাইনো থুড়া কম রেটে আমরা সামান পাইলাই, কিন্তু অনলাইনো অফলাইন থাকি ভালা সামান পাওয়া যায় না। অফলাইনো কিতা অয়, নিজে মন পছন্দ, নিজর সাইজ, এর বাদে নিজর কালার, এর বাদে তুমার মনো করইন কাপড়র সাইজ, সব কিছু খাটাইয়া কাপড় পছন্দ করি লওয়া যায়, কুনু অসুবিধা অয় না। কাপড় এরপরে পছন্দ না অইলে মনো করইন কুনু সময় সুন্দরভাবে ঘুরাইয়া দেওয়া যায়। কিন্তু অনলাইন থাকি লইয়া আনলে কিতা অয়, প্রায় সময় কাপড় দেখবা একটা, ফটোত দেখা যায় এক কলে, আইয়ারলে এগু বার অই যায় আরেক কলে। এরপরে 7 দিন, 8 দিন ওয়েট করার পরে কাপড় এগু আয়, এরপরে কুনুগু রিটার্ন থাকে, কুনুগু রিটার্ন থাকে না, নানান সমস্যা পায়। তে থুড়া টেকা কম দেখিয়া আমরা যদি অনলাইন থাকি কাপড় লই, তে লইতাম পারি আর, কিন্তু এর থাকি লস অর কিতা, আমরা এত অঞ্চলর যে দোকান যেগুলা আছে, এগুলা চলতে অনেক অসুবিধা অর। আর আমরা সবর দায়িত্ব অইলো গিয়া লোকালর যে দোকান দাকান আছে, ওতারে সহযোগিতা করা। তো আমরা যদি মার্কেটিং অনলাইন থাকি না করিয়া নর্মাল দোকান থাকি মার্কেটিং করি, তে আমরা মার্কেটিং অই গেলো, লগে দোকান দাকান চলি গেলো, আর মন পছন্দ কাপড় নিজে দেখিয়া, আত দিয়া আতাইয়া, দাম নিজে পছন্দ মতো, মানে মনে করইন কাপড় অনুযায়ী দাম দিয়া কাপড় লইতাম পারলাম। তো রিকোয়েস্ট থাকবো আপনাইনতর গেছে অখান যে নর্মালি কাপড় লওয়ার সময় আপনারা অফলাইনো কাপড় লওয়াত একটু গুরুত্ব দিবা। আর ইতা যেতা সামান দেখিয়ার মনে করো, ইনো 99 মার্কেটো যেগুলা আছে বেডশিট রাখা, ইতা বেডশিট প্রত্যেকটা সুতি বেডশিট সম্ভবত। এক একটা বেডশিট নর্মাল দোকান থাকি লওয়াত গেলে বাক্কা দাম থাকে। ইতা এক একটা বেডশিটো প্রিন্ট মারা থাকে প্রায় 500, 550, 600 টেকা। তো ইখানো অনেক কম রেটে বালা বালা বেডশিট অকল আছে, যেগুলা মনে করইন আপনে নিশ্চিন্তা ঘরো ইউজ করতা পারবা। বা ইখানো পর্দার কাপড় যেগুলা আছে, ইখানো কাপড়র অভাব নাই, নানান ধরনর কাপড় অকল আছে। খালি যে কাপড় ইলা কিচ্ছু নাই, কাপড়, এরপরে ইখানো ধরেন মানে এটা সাইড ব্যাগ, ইখানো অনেক পুতুল, ডল ডল রাখা আছে। এরপরে ইখানো আরো কিতা কিতা কাপড়, প্যান্ট স্যান্ট রাখা আছে, মানে অ্যাভেলেবল কাপড় চোপড়, আরো সামান। এই তো দেখছি চপ্পল রাখা, এরপরে দেখছি না বেল্ট রাখা, ওই দেখুন নানান বেল্ট আছে। ইতা বাচ্চারারে নিয়া আরামসে মনে করইন দিতা পারবা, ছোট ছোট বাচ্চারারে দিতা পারবা। এরপরে মনে করইন হি সাইডো রাখা আছে কিচেনর item, cup, plate থাকি লইয়া, ট্রে থাকি লইয়া সব জিনিস রাখা আছে। তো ইচ্ছা মতো আইয়া আপনার যেগু পছন্দ অয় ইখান থাকি নিতা পারবা। দেখবা বাক্কা সামান লইলিবা, কিন্তু টেকা একদম কম অইবা, কারণ এক একটার দাম অত হাইয়েস্ট নায়, 49, 99, 29, 20। আর ওই যে একটা, এটা স্টাডি টেবল, ছোট বাচ্চারার লাগিয়া, মনে করইন ছোট ছোট বাচ্চারা ওখানো বইয়া পড়তে পারবো। এটার দাম কত পড়ে দাদা? 99। 99 টেকা। তো এগু দেখুন বহুত সুন্দর একটা সিস্টেম, কিতা ইখানো হিন্দিতে ক খ আছে, 1 2 3 আছে, হিন্দিতে আছে, ABCD আছে। মানে ইখানো একটা কুটিমুটি বই আর টেবলও। তো ওখান মনে করইন এমনে দোকান থাকি লওয়া যায় না, যে রেট থাকবো, এর থাকি অনেক কম রেট, মাত্র 99 টেকা এই প্লাস্টিকর টুকরা ইখানর দাম, মানে এই টেবুল ইখানর দাম। তো এরকম প্লাস্টিকর খালি ইতা না, ওই ইনো করে প্রচুর মাল রাখা, ইনো দোকান ইখান পুরা গিজ লাগি গেছে সামানে। ওই সাইড যদি আমি দেখানিত যাই, ও ওই সাইডে দেখুন, মানে কিতা কিতি বক্স টক্স রাখা আছে, ও জগ রাখা আছে, বাদে মানে আপনাইনতে আইয়া নিশ্চিন্তা প্রথমে দোকান ওখান দেখা লাগবো আগে, খানো কিতা রাখা, এর বাদে ওখান থাকি মাল লইতে লাগবো। আর ইখানো মনে করইন আইয়া যে ঘুরিয়া যাইতা কুনু এক মালর লাগি, এরকম অইতো না। আমার জানা মতো প্রত্যেকটা মাল ইখানো পাইবা। আচ্ছা, জামিল ভাই, এক কাম করো, তোমার তো ফুড়ি আছে দুইটা, বুঝছো না নি? অন থাকি সুন্দর সুন্দর চাইয়া দুইটা ব্যাগ লও, নিয়া দেও। আর ভাবিরে একটা দিবা আমার তরফ থাকি, বুঝছো নি? আমার কিন্তু ব্যাগ পছন্দ অইছে না, আমার কিন্তু অগুন পছন্দ অইছে। পছন্দ অইছে নি? তে তুমি অন থাকি এগু নেও। এগু দেখতে কিন্তু বহুত মজা লাগে। আচ্ছা, আচ্ছা। তো যাক, তোমার যেগু পছন্দ অইছে তুমি অগু নেও, আমার যেগু পছন্দ অইবো অগু আমি নিমু, ওরকম না নি? অয়। যার যেগু পছন্দ অইবো নিজে খাটাইয়া নিতা। তো আপনাইনতরে আবারও কইয়ার, নিচে কন্ট্যাক্ট নাম্বার দেওয়া আছে, অ্যাড্রেস দেওয়া আছে। যদি এখন বেড়া খাই নাই নিলাম বাজার আইয়া, তে যোগাযোগ করিলিবা যে কুন জাগার দোকান ইখান, মাজনে দোকানর অ্যাড্রেস দিলাইবা, আপনাইনতে নিশ্চিন্তা ওখানো আইতে পারবা, আইয়া মন পছন্দ মার্কেটিং করবা। এই আশা রাখি ভিডিও অখন শেষ করিয়ার। ধন্যবাদ, আসসালামু আলাইকুম।